หนูใหญ่จ้อย โอ้ ตาย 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 โอ้ หนูใหญ่ครับผม โอ้ มาพอดีครับ อุ๊ย อุ๊ย โอ้ จับมือเดียวครับพี่น้อง ย่านขาดครับ ถืก ถืกบ่เนาะ โอ้ ตัวใหญ่ครับพี่น้อง สวัสดีครับ พบกันยามบ่ายๆ ค่ำๆ ครับพี่น้อง นี่เปลี่ยนอาชีพครับ จากถือเบ็ด มาลองหางหนูครับพี่น้อง บ่าวละเห็นหมายที่ดีแล้วครับ วางไปแล้วครับ บ่วงบ่าวละ คล้องงามนะครับพี่น้อง พี่น้อง อู้ คักขนาดครับ ใส่เรียบร้อยแล้วนะครับ นี่ครับ เงาไม้พี่น้อง เห็นบ่ครับ เอาครับผม ใส่เรียบร้อยแล้วครับ เดี๋ยวมาเบิ่งกันมื้ออื่นเช้าครับ ผลงานจะเป็นยังไงครับ ครั้งแรกครับ แต่ว่าหนูหายากครับ มื้อนี้ แม่นเบิดเลยครับ คล้องเป็นแล่นครับ ยาวไปเลยครับ ไปครับ ตามมื้ออื่นครับผม สวัสดีครับพี่น้องครับผม บ่าวละอีสานมักม่วนครับ มาแบบจับจูดครับพี่น้องมื้อนี้ แต่ได้ว่าสิมายามยามเช้าครับ มื้ออื่นครับ มื้ออื่นเช้ามีธุระนะครับ ไปขายของแต่ดึกครับผม ก็เลยมายามก่อนครับ มาเจอของดีครับพี่น้อง ย่างมากับตำจู่ๆ เลยครับผม นี่เบิ่งพี่น้อง นี่ครับผม บ่วงหมานครับ โอ้โหครับพี่น้อง ของแท้ครับผม ที่เด็ดบ่าวละครับ โอ้ย บ่าว อันนี้เป็นบ่าว โอ้ ถืกเอวครับพี่น้อง สิหลุด ถืก นี่ครับ โอ้ย นี่เนาะ ขออนุญาตเอา แต่ว่าครับ ย่านหลุดครับพี่น้อง นี่ครับผม โอ้ย ที่เด็ดครับ ถืกเอวครับผม หมานนะครับพี่น้องครับ ยอดครับ แน่นอนเท่าใดครับผม โอ้ จับมือเดียวครับพี่น้อง ย่านขาดครับ ถืก ถืกบ่เนาะ โอ้ ตัวใหญ่ครับพี่น้อง แท้เลยครับ บ่อยาก ไปแล้วครับผมพี่น้อง โอ้โห ลงเลยวะ ปาดสิ โอ้โห ดงเลย ดงหนูเลย นี่มากับเถ้าแก่วันครับผม โอ้ ได้สองตัวแล้วครับผม สองแต้มแล้วครับ สองแต้ม สองแต้มแล้ว นี่ครับ หนูบ่าว หนูบ่าว โอ้โห เน้นๆ ครับผม นี่ มันฮ้องนี่นะ เอาเลยครับพี่น้องครับ เรียบร้อยแล้วครับ แต้มที่สามครับ โอ้โห แต้มที่สามครับ แต้มที่สาม โอ้ ดูด้วยกันเลย แต้มที่สามครับนี่ นะครับ แต้มที่สามนะครับนี่ โอ้ ฟันกุญยาจนเรียบร้อยแล้วปะ เออ เสีย แต้มที่สาม โอ้โห ครับผม เอาเลย โอ้ ขาตั้งกล้องมาใครเนาะ จับจุดครับผม มานี่ แต้มที่สามครับ แต้มที่สาม มันตายเด้อ เอาสิ เอาครับ แต้มที่สามครับ แต้มที่สาม โอ้ย แบบนี้ อย่ามันตายเด้อ เสีย คิดว่าบ่ตายแล้ว ข่มควันน่ะ ที่การจับหนูพี่น้อง ตรงข่มคอครับผม แล้วก็มือลูบไปนะครับ คือมันอยู่ข่มไหน เออ ครับ นี่ครับพี่น้อง หนูเบา โอ้ ดูด้วยกันเลย โอ้ย เหี่ยละครับพี่น้องเอ้ย เหี่ยมือละ มันหล่นมือ ใจเย็นครับผม เบาละ กำลังจับครับ จะปลดให้ครับ เดี๋ยวมือเงี่ยปากว่าซั่นเพิ่นว่า เบิ่งท่าจับเลยครับ จีบมือครับ ว่านสิฟ้อนรำ ดูนึกกันเลย เออ ซ้ำนี่มันน่ะ หนูเบา หนูครอบครัว โอ้ย เจอสามนะครับผม หนู 4 โลอยู่นี่ 4 โล นี่ ตอนรถเกี่ยวนี่ นิ่งหนองได้ตัวซ้ำนี่นะ จ้ะ อย่ามันกัดมือเด้อ เราไปหากัน ผ่านแล้วครับ โอ้โห นี่ครับผม นี่ครับ โอ้โห เด็ดๆ ครับ ตัวนึงนะครับ นี่ตัวหนึ่งครับ นี่ โอ้โห อีกตัวหนึ่ง นี่ครับ ตัวหนึ่งครับ เพิ่นนอนเพิ่นพักผ่อนครับ เพิ่นเมื่อย นี่ เพิ่นครับ เพิ่นเมื่อยครับนี่ เพิ่นเมื่อยแล้วครับนี่ โอเคครับผม มานี่ หมานนะครับ เอาลองไปใส่กระสอบไว้ทีนี้ แม่น หมานนะครับ หมานนะ เอาทิ้งไปตัวนี้ โอ้โห เป็นไงครับ ช็อตเด็ดครับเมื่อกี้ครับ ลืมถ่ายพี่น้องมั้งครับ หลุดมือครับผม ใช่ล่ะ นี่อยู่ตีนเจ้านี่เด้ เบิ่งท่านี่ก่อน โอ้โห เมื่อกี้จับมาครับ สามตัว ใส่กระสอบได้ไหม ใส่กระสอบ เอาดี โอ้ย ใส่กระสอบเลย ถุงเนี่ย ไม่ถุงอย่างเนี่ย ร้อยกระเป๋าอย่างแม่เนี่ย กระเป๋ามันใส่บ่ได้ติล่ะ เดี๋ยวถุงเอาลีติล่ะ เดี๋ยวตัวนี้ไปเลย โอ้ นี่ครับพี่น้อง มันเหลือช็อตนี้ ช็อตหนึ่งครับ ครับ อีกแต้มหนึ่งนะครับนี่ อีกแต้มหนึ่ง โอ้ย หมานสุดๆ นะครับ บ่วงบ่าววันครับ บ่วงหนูหมานครับ เดี๋ยวมันตายเด้อ นี่ ขัวแม่งสองตัว ตีน เหยียบเต็มตีนยัน มายันมันไปเนี่ยมา ดีแล้วมันบ่หลุดอ่ะ ลบไปเลย โอ้โห หนูคุกเดียวกันนี่ ใส่เดียวกันไปเลย หมานนะครับพี่น้อง ตัวบ่ใหญ่แต่ว่าทีเด็ดครับ ไปลูก ไป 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 เออ ไป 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 บ่วงหนูหมานครับผม อย่ามันตาย อย่ามันตาย จับควัน เดี๋ยวขึ้นสูงไปหน่อยเด้อ เอาลงดินก่อน มันสิตาย เออ นี่ครับผม ไป ไปเลยครับ โอ้ พี่น้อง พี่รู้ป่ะ โอ้ เกือบหลุดมือเนาะ ครับพี่น้อง พอแล้วครับผม เอาหนูไปเก็บก่อนครับ บ่ไหว เฮ็ดหลุดมือไปก็เหยียบตายเลยครับตัวหนึ่ง โอ้ สุดยอดครับผม บ่วงหมานครับ เดี๋ยวชมมื้อเช้าครับผม เป็นไง ติดตาม กำลังขึ้น โอ้โห ยังอยู่สามเลย ตายตัวหนึ่งเนาะ เอาตัวนี้ เอาตัวนี้ โอ้ เสร็จตัวหนึ่งพอหรอเลยวะ นกคนไว้ ใส่ตู้เย็นเอาไว้ได้ อย่างเว้นนกคนก็ได้ ตัวนี้ก็อ่อนแล้วนี่ เฮียน เฮียน ตั้งเลยปะ หมานครับพี่น้องครับ มื้อนี้ครับ โอ่งหน่อย ไปโอ่งหน่อยกันเลย ไปขังไว้น้ำตัวเฮียนดีล่ะ สวัสดีครับผม อากาศตอนเช้าครับพี่น้อง หนาวครับผม เอาพี่น้องมา สามบ่วงครับ บรรยากาศดีพี่น้อง ครับผม หนาวครับ ใส่บ่วงวันนี้ ประมาณ 20 กว่าหลังครับผม ชมครับ เก็บหมดครับพี่น้อง อุ้ย บ่ผ่านเลยครับ เป็นคลองแล่นนี่ครับพี่น้อง ใส่ไว้กันลืมครับ ติดของมา ไปอันนี้ครับพี่น้อง บ่มีครับ เบิดแล้วบ่หนู หม่องเพิ่นอยู่ครับ คลองหลายแปลวครับพี่น้อง ครับ บ่ติด บ่มันนะพี่น้อง มันใส่หลายหลังนี่ครับ คลองมาอยู่ คลองออกไฮ่นาครับ เฮ้ย ไปแล้วครับ แมวน้อยครับพี่น้อง หาโคนบ่วงครับ วิธีทางลงมาเลยครับ ปึ๊บ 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 เสร็จ โอ้ โดนแล้วพี่น้อง หนูน้อยครับผม โอ้ย แมวมาก โอ้ย ถูกครับ โอ้ย หนูขาวครับผม หวานแล้วครับ หนูขาวพี่น้อง ขี่แมวมากวนนะครับ เกือบแล้วครับผม นี่ครับ ทางมันลงมาพี่น้อง นี่ทางลงมา นี่ ยิงยาวมาจากครับ เกือบแล้วครับนี่ แมวมาครับ เอา มาแล้วครับ หนูน้อยเอาพี่น้อง เดี๋ยวสอบครับ เดี๋ยวเก็บก่อนพี่น้อง ยามต่อครับพี่น้อง เอาละครับผม โอ้ หนูใหญ่พี่น้อง โอ้ ตาย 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 โอ้ หนูใหญ่ครับผม โอ้ มาพอดีครับ อุ๊ย อุ๊ย โอ้ หยาบครับ โอ้ โอ้ ดามขาดพี่น้อง ดามขาดพี่น้อง โอ้ หยาบครับ จำเป็นครับ ใหญ่ครับ ใหญ่ โอ้ ย่านตาย ใส่เบิดบ่วงเลยครับผม ตายตั้งเดือนครับ